Baikhura hatio sikla khoroknwi bai chopropjakha Kolsirmuk village ni chairman, obo haino kok silchamung. Chasalo Baikhura mwkhwtwng hatio Kolsirmuk village ni chairman Kausuram Riyang ni saka achomsa choprop phailaikha sikla khoroknwi. Sawi mankha Kausuram Riyang bo hatio muihan phalo. Baikhura hatio muihan phalna bagwi muihan rokno twiwi thangwi tongma jora achomsano uklukti sikla khoroknwi phaiwi choprop phailaimani koktwma. Choprop phainai khoroknwini mung Bijon bai Sujon. Borok hatio phalo moso. Bijon bai Sujon kwthalaiwi muihan phalnaino romwi bulaikha. Sak sakno bunairokni yakni phiyogwi Baikhura thanao thang sogwikha bujaknai Kausuram Riyang. Yagulo Baikhura thanani police bujaknai Kausuram Riyangno Baikhura sakhamnogo twlangwi aroni Kausuram Riyangno teisa kaham sak nairimungni bagwi Santir Bazar hangkor sakhamnogo khlaijakha refer. Koktwma thumnani bwskango phai chopropjaknai Kausuram Riyang saka, Lokhichora hatio thai seklaiwi kok banglaijak Bijon Bonik bai. Aboni bagwi se bono bui butharnani uansugwi choprop phailaikha hwnwi saka chopropjaknai. Baikhura bazare mangso beste aite ekটু আগের লগেদি স্কুটি আস্তে করে নামার সময় আমাদের কাঠের বাটি দিয়ে আমাকে পিঠের দুনো সাইডে হাতের উপর বাড়ি দিয়া আমি বাইক থামতে স্ট্যান্ড একটু সোজা করে দাঁড়াইতে গিয়া হেরে আর দেখতেও পারছি না। আমি কিছু করার যায় না, পরে আমি আস্তে করে স্ট্যান্ড দিয়া জামা খুলে দেখলাম যে আমার দুনো হাতে রক্ত ছুটতে রয়েছে। এরপর আমি থানাত গেছি, থানাত গিয়া কতক্ষণ ধরে বইছি, তারপর দারোগা বাবু কইছে না কিছু একটা করো আমারে, আমি তো এই অবস্থা হয়ে রয়েছে, এই কথা থানাত গিয়া কইছে। তারপরে কোনো রকমে বাইকে করে হসপিটালে যাওয়া যাইব নি কয়। তারপরও আমি কইছে অ্যাম্বুলেন্স একটা, থানার গাড়ি একটা পাঠাইলে যাওয়া যাইব, এমনি তো আমি যাওয়া যাইতো না, মাথা ঘুরে তো এই কথা কইয়া আমারে হসপিটালে নিয়ে পৌঁছে দিছে থানার লোকেরা। তারপর ডক্টর হেরা আমারে কোনো রকম ব্যান্ডেজ করে প্রায় ঘন্টাখানেক বাইখোরা হসপিটালে রাখছে। তারপর এখন আমারে রেফার করে এই শান্তিবাজার হসপিটালে পাঠিয়ে এখন সিলানি টিলানি শেষ, মোটামুটি এই অবস্থা রয়েছে এখন। কে বা কারা আপনাকে মারছে আপনি জানেন? আমি কে বা মারছে, আমি পরে চেহারা একটু চিনছি, তারপর হের নামও জানি না, কিন্তু হেরে মরিচ বেচতে দেখি। এ কি করে? এ চিনছো কিভাবে? আমারে মারার পরে হে চেহারা দেখছি। আপনার বাড়িটা কোথায়? আমার বাড়ি কলসিমুখ ভিলেজের নাজিরাই পাড়া। আপনার নামটা? আমার নাম কাইসরাম রিয়াং, কলসিমুখ ভিলেজের মনোনীত চেয়ারম্যান হিসাবে 9 বছর, এখনো বিজেপির চেয়ারম্যান হিসাবে, কলসিমুখ পঞ্চায়েতের চেয়ারম্যান হিসাবে আছি। আপনি কোন জায়গায় গেছিলেন? আমি বাইখোরা বাজারে শুকর মাংস বেচতে আইছিল। তো আপনার সঙ্গে কেউ কারা কি শত্রুতা আছে কি? শত্রুতা আছে নি নাই তা আমি এখন পর্যন্ত খোঁজ আমার মনে ভাবতে পারি না। তো আপনি এই বিষয় নিয়ে থানাতে কি এফআইআর করছেন? থানাতে, প্রথমে থানাতে গেছিল, এফআইআর হইছে নি না হইছে, এখন কি লেখছে না লেখছে, কিছু একটা লিখিত রাখছে, আমি লেখাগুলো দেখতে পারছে না, হেরাও বুঝাই কইছে না আমারে। তো আপনার পরিবারে কেউ আছে কি? পরিবারের স্ত্রী আইছে। আপনার আর কি আছে? মেয়ে আছে একটা, আগরতলা থেকে আইতাছি, মেয়ে বিএসসি পাস করে ওই ডক্টরের রাস্তার দিকে পড়াশোনা করতে চেষ্টা করে। আমি এখন শুধু চিন্তা, হাত দুটা বেকার করে ভাত খান যাইব নি, এটাই চিন্তা আমি। আর সরকারকে কিছু অনুরোধ করে বলতে চাই, সরকার থাকিও বাজারঘাটে এইসব মারপিট হলে আমার খুব মনে কষ্ট লাগে। তো এখন আপনি কি চান? আমি এইভাবে মারপিট আমি দেখতে চাই না, সুস্থভাবে বিচার চাই। ওইগুলা মারপিট সবগুলা হইলে ভবিষ্যতে আরো অন্ধকার হবে, বাইখোরা বাজারও বদনাম হইতে পারে। এগুলার দিকে আমি নজর দিতে চাই। আপনি এমনি কি করেন? আমি শুকর ব্যবসায়ী করি। আপনার নাম? কাইসরাম রিয়াং। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।